హాయ్ అండి. నమస్తే. నేను మీ వైష్ణవి. వెల్కమ్ బ్యాక్ టు ఫుడీస్ లైట్. ఈరోజు రెసిపీ వచ్చేసి మసాలా పీనట్స్ని ఎలా తయారు చేసుకోవాలో చూపించబోతున్నాను. వీటిని మసాలా పీనట్సే కాకుండా పల్లి పకోడా అని కూడా అంటారండి. ఇంట్లో పిల్లలకి ఆకలేసినప్పుడు కానీ లేదంటే ఏదైనా తినాలనిపించినప్పుడు కానీ మాటికి బయట షాప్స్కి వెళ్ళి వీటిని కూడా కొంటూ ఉంటారు కదా. అలా అన్హెల్దీ ప్యాక్డ్ ఫుడ్స్ కాకుండా వీటిని ఇప్పుడు ఇంట్లోనే ఈజీగా ప్రిపేర్ చేసుకోవచ్చండి. అంతేకాకుండా ఈ మసాలా పీనట్స్ని ఒకసారి చేసి పెట్టుకుంటే 15 నుంచి 20 రోజుల పాటు ఫ్రెష్గా ఉంటాయండి. సో లేట్ చేయకుండా ఫాస్ట్గా మసాలా పీనట్స్ని ఎలా తయారు చేసుకోవాలో చూసేద్దాం. ఫస్ట్ ఒక మిక్సింగ్ బౌల్ తీసుకొని ఇందులోకి 1/3 కప్ శనగపిండిని వేసుకోండి. క్రిస్పీనెస్ కోసం 1 టేబుల్ స్పూన్ రైస్ ఫ్లోర్, 1 టేబుల్ స్పూన్ కార్న్ ఫ్లోర్ని వేసుకోండి. కార్న్ ఫ్లోర్ లేకపోతే ఇంకో టేబుల్ స్పూన్ రైస్ ఫ్లోర్ కూడా వేసుకోవచ్చు. ఇవన్నీ వేసుకున్న తర్వాత ఇప్పుడు ఇందులోకి 1/2 టీ స్పూన్ పసుపు, 1 టీ స్పూన్ గరం మసాలా, కారానికి తగినట్లుగా 1 టీ స్పూన్ కారంని కూడా వేసుకోండి. ఒక 1/2 టీ స్పూన్ అల్లం పేస్ట్ని కూడా వేసుకోండి. 1 టీ స్పూన్ నిమ్మరసం, 1 టీ స్పూన్ ఆయిల్ని కూడా వేసేసుకోండి. ఇవన్నీ వేసుకున్న తర్వాత ఇప్పుడు ఇందులోకి రుచికి తగినట్లుగా ఉప్పు, కొద్దిగా చిటికెడు వంట సోడాని కూడా వేసేసుకోండి. వంట సోడాని చిటికెడు వేసుకుంటే సరిపోతుందండి. ఎక్కువ వేయద్దు. ఎక్కువ వేసుకుంటే ఆయిల్ని ఎక్కువగా పీల్చేస్తుంది అనమాట. ఇప్పుడు ఒక స్పూన్ తీసుకొని ఇవన్నీ బాగా కలిసేదాకా మిక్స్ చేసేసుకోండి. ఇలా పూర్తిగా కలిసిపోయిన తర్వాత ఇప్పుడు ఇందులోకి కొద్దిగా వాటర్ని యాడ్ చేసుకుంటూ ఇది థిక్ పేస్ట్ లాగా వచ్చే వరకు విస్కర్తో మిక్స్ చేసేసుకోండి. ఇది వాటర్ ఎక్కువ వేసారంటే ఇందులోకి మరీ పలుచగా అయిపోయి పల్లీలకి కోట్ చేయడానికి వీలుగా ఉండదన్నమాట. అలా అని మరీ పొడిగా కూడా ఉంచొద్దు. ఇక నేను చూపిస్తున్నట్లుగా ఇలా ఈ కన్సిస్టెన్సీలోకి పేస్ట్ని తయారు చేసుకొని పెట్టుకోండి. ఇప్పుడు ఇందులోకి 1/2 కప్పు పల్లీలను వేసుకోండి. ఏ కప్తో అయితే పల్లీలను వేసుకుంటారో అదే కప్తో శనగపిండిని కొలుచుకొని వేసుకోవాలి. పల్లీలు వేసుకున్న తర్వాత ఇప్పుడు ఈ పేస్ట్ మొత్తం ఈ పల్లీలకి పూర్తిగా బాగా కోట్ అయ్యేలాగా చేతితో ఇలా బాగా మిక్స్ చేసేసుకోండి. ఇలా కొద్దిసేపు మిక్స్ చేసుకున్న తర్వాత ఇప్పుడు ఈ బౌల్ని 10 నుంచి 15 నిమిషాల పాటు ఒక పక్కన పెట్టేసుకొని బాగా నాననివ్వండి. ఇప్పుడు ఒక కడాయిని స్టవ్ పైన పెట్టుకొని అందులోకి డీప్ ఫ్రైకి సరిపడా ఆయిల్ని పోసుకొని హీట్ చేసుకోండి. ఆయిల్ మీడియంగా హీట్ అయిన తర్వాత ఇప్పుడు ఒక్కొక్క పల్లీని సపరేట్ చేసుకొని ఇలా కోట్ చేసుకుంటూ మెల్లిమెల్లిగా ఆయిల్లో వేసుకుంటూ ఫ్రై చేసుకోవాలి. ఇలానే ఆయిల్కి సరిపడా పల్లీలను వేసుకొని ఒక జల్లి గంట తీసుకొని అటు ఇటు కలతిప్పుకుంటూనే వీటిని ఫ్రై చేసుకోండి. అప్పుడే ఈ పల్లీలు అనేవి ఈవెన్గా ఫ్రై అయ్యి క్రిస్పీగా అవుతాయి అన్నమాట. వీటిని మీడియం ఫ్లేమ్లోనే పెట్టుకొని గోల్డెన్ బ్రౌన్ కలర్ వచ్చి క్రిస్పీగా అయ్యే వరకు ఫ్రై చేసుకోవాలి. ఇవి బయట ప్యాకెట్స్లో అమ్మే పల్లీలలాగా కనిపించాలంటే ఇందులోకి చిటికెడు రెడ్ ఫుడ్ కలర్ని కూడా వేసుకోవచ్చండి. మీరు పేస్ట్ చేసుకునేటప్పుడే అందులో చిటికెడు రెడ్ ఫుడ్ కలర్ని కూడా వేసుకోండి. నేనైతే వేయలేదు. పల్లీలని ఫ్రై చేసుకునేటప్పుడు ఒక్కొక్క పల్లి పేలి చింది పడుతూ ఉంటుంది. అలా రిస్క్ తీసుకోకుండా ఇలా ఒక ప్లేట్ని అడ్డు పెట్టుకొని ఫ్రై చేసుకోండి. ఇవి పూర్తిగా ఫ్రై అయిపోయాయి కదా. ఇప్పుడు వీటిని తీసి ఒక ప్లేట్లోకి ట్రాన్స్ఫర్ చేసేసుకోవచ్చు. వీటిని ట్రాన్స్ఫర్ చేసుకున్న తర్వాత ఇప్పుడు పూర్తిగా చల్లారనివ్వండి. ఇవి పూర్తిగా చల్లారిపోయిన తర్వాతే బాగా గట్టిపడి క్రిస్పీగా ఉంటాయి అన్నమాట. అప్పుడే ఇవి టేస్ట్ కూడా బాగుంటాయి. పల్లీలు పూర్తిగా చల్లారిపోయిన తర్వాత ఇప్పుడు ఇందులోకి ఒక 1/2 టీ స్పూన్ చాట్ మసాలా, కొద్దిగా కారం అంటే 1/2 టీ స్పూన్ కారం సరిపోతుంది స్ప్రింకిల్ చేసేసుకొని ఇప్పుడు ఈ పల్లీలకి ఈ కారం చాట్ మసాలా బాగా పట్టేలాగా మిక్స్ చేసేసుకోండి. మసాలా పీనట్స్ చాలా టేస్టీగా ఉంటాయి. అలానే పల్లీలు హెల్త్కి కూడా చాలా మంచిది కదండి. బయట కొనకుండా ఇలా ఇంట్లోనే చేసి పెట్టుకుంటే ఫ్రెష్గా తినొచ్చు అనమాట. మరి లేట్ ఎందుకు, మీరు కూడా ఈ మసాలా పీనట్స్ని ట్రై చేసి మీకు ఎలా వచ్చిందో నాకు కామెంట్లో తెలియజేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే తప్పకుండా ఒక లైక్ చేయండి. మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి, మీకు తెలిసిన వాళ్ళందరికీ ఈ వీడియోని షేర్ చేయండి. మరెన్నో మంచి ఇంట్రెస్టింగ్ రెసిపీస్ కోసం ఫుడీస్ లైట్ ఛానల్ని షేర్ చేసి సబ్స్క్రైబ్ చేసేసుకోండి.